ওইখান ডাইন আত ওলা রাখমু, বাউ আত ওলা ধরমু। অউ দেখউক্কা, অউ ধরছি আমি, ধরিয়া অউ দিয়া অউ দিলাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনারা তো দেখতে পাররা আমরারে, আর খাস করি আজকু মানে আপনাইনতরে অউ জিনিসর বিষয়ে মাতিয়ার যে তয়ম্মম কিলা করইন, তয়ম্মম কিলা করতে লাগে। আমি তো ডাইরেক্ট আপনাইনতরে দেখাইতে পারিয়ার, কিন্তু দেখাইয়ার না, লগে আমার হুরুতা লগে হারাইয়ার যে মাত অইছে গিয়া তারা কতখান হিকিলা, তারারও হিকা অইগেলো। এখন মাত অইছে তয়ম্মম যে করা, তয়ম্মম ওলা এক জিনিস যে তুমি কুনু জাগাত গেছো, আর গিয়া ইনো পানির কুনু মানে সুবিধা নাই, তুমি তয়ম্মম করিয়া নামাজ পড়তে পারবায়, কুনু অসুবিধা নাই। আজকু আমরা তয়ম্মমর যে তরিকা আছে, কিলা তয়ম্মম করতে লাগে, শুকরিয়া দেখাইবো আপনাইনতরে, বা মসজিদর ছাত্রী। আর আরোকটা মাত অইছে গিয়া, কুনু জাগাত জনাজাত গেছো তুমি, আর ই সময় জনাজা আরম্ভ অইগেছে, আর এক তকবির অইগেছে ওবালা, আর বা অইছে না, পুরা মানে উড়াতাড়া লাগিগেছে। ই সময় তুমি যুদি উজু পড়াত লাগো তে বউত সময় লাগি যাইবো। ই সময় তুমি তয়ম্মম করিলাইতায়, তয়ম্মম করা যাইবো, অসুবিধা নাই। তে এখন আমি আমার ছাত্রগুরে জিকাইমু যে কিলা তয়ম্মম করতে লাগে। ক্যামেরা আগে নেও। তুমি কও চাইন, তয়ম্মমর ফরজ কয়টা? তিনটা। কিতা কিতা? 1 নম্বর নিয়ত করা, 2 নম্বর পাক মাটিতে হাত মারিয়া সমস্ত মুখ মুসা করা, 3 নম্বর পাক মাটিতে হাত মারিয়া দুই হাতের কনিষ্ঠ মুসা করা। এখন দেখছইন তো আপনারা, এখন মাত অইছে গিয়া, এখন তাইন অউ তরিকাগু কিলা অগু দেখবা, আর তুমি দেখাইবায়। দেখাও চাইন। বও। তুমি সুন্দর করি ক্যামেরা দেখাও। 1 নম্বরে কিতা করতায়? না, না, পয়লা তো তুমি কিতা করতায়? নিয়ত করতায়। তুমি দিলে দিলে কিতা করতায়? দিলে দিলে নিয়ত করতায় যে আমি কিতা করতাম? পাক অইবার লাগিন তয়ম্মম করিয়ার, না নি? অখান দিলে দিলে নিয়ত করিলে অইযিবো। তুমার দিলে যেখান কইবো তো অখান, অয় না নি? তে এখন দেই চাইন, তুমি দেখাও চাইন, 2 নম্বরে পাক মাটিতে, হ্যাঁ, হ্যাঁ, মনে করো না। হ্যাঁ, এর বাদে দেখাও, কিলা করইন। এখন অউ সুগ্রিয়ে দেখরা তো আপনারা, সুগ্রিটা ডরাই গেছে। মাত অইছে গি এখন আপনাইনতরে আমি দেখাইয়ার আপনাইনতে খেয়াল করি দেখবা। পয়লা আপনাইনতে অউ পয়লা তো আমরা নিয়ত করিলাম, দিলে দিলে নিয়ত করিলাম, করার বাদে, নিয়ত করার বাদে আমরা অউ মানে যে ধুইল আছে বা মাটি আছে, অগুন্তর মাঝে আমরা ওলা দিলাম, দিয়া অগুন পুরা বড় করলাম। করার বাদে অউ আমরা ঝাড়া মারলাম, ঝাড়া মারি ধুইল অগুন ফালাই দিলাম, ফালানির বাদে অউ ধরলাম আমরা হাত অখানরে। দেখউক্কা আপনারা খেয়াল করউক্কা, ধরিয়া অউ যে চুলর গুড়ি আছে না নি, চুলর গুড়ির থাকি কটার নিচ পর্যন্ত কইন, তুড়ির নিচ পর্যন্ত অতখান, অন থাকি ধরিয়া আস্তা মুখ অউ আনলায়। ঠিক আছে? আনার বাদে অউ যে আনলা দেন, অউ আনবা। ঠিক আছে? এর বাদে আবার পাক মাটিতে আমরা হাত দিমু। আবার পাক মাটির মাঝে আমরা হাত দিমু, দিয়া আবার ঝাড়াইমু। ঝাড়াইয়া আপনারা খেয়াল করউক্কা আমার হাতের বায়, খেয়াল করবা, অউ আছে, অউ আত ওলা রাখমু, ওইখান ডাইন আত ওলা রাখমু, বাউ আত ওলা ধরমু, অউ দেখউক্কা, অউ ধরছি আমি, ধরিয়া অউ দিয়া অউ দিলাম। দিয়া অনো যাবার বাদে, অউ যাবার বাদে আত অখান এমনে ওলা ঘুরান দিলাইবা, দিয়া অউ দিবা। হ্যাঁ, বাদে আবার অউ দিলা, অউ দিয়া অউ গেল, অউ সেম বাউ আত ওলা, আবার অনেকে ঘুরান দিলাইলা, অউ দিলাইলা। অইগেছে তয়ম্মম। তুমি এখন গিয়া জানাজাও পড়তে পারবা, নমাজও পড়তে পারবা, কুনু অসুবিধা নাই। তুমি পাক অইগেছো, উজু অইগেছে তুমার। অতালে খাস করি আপনারা বুঝতে পারছইন তো ই বিষয় ইখান। আমি আশা করছি যে আপনারার ভিডিও পুরা ভালা লাগবো। যুদি ভালা লাগে তে ভিডিও শেয়ার দিবা, ফলো করি রাখবা, আর ইউটিউবো থাকলে সাবস্ক্রাইব করি রাখবা।